기침 한 번 하고 죽을 뻔한 사람. 때는 조선시대 1768년 영조가 다스리던 시절, 과거 시험의 마지막 단계인 책문 때 영조가 직접 참관하고 있었는데, 그때 책문을 봤던 한 사람이 기침을 해버림. 지금 누가 기침 소리를 내었어? 갑자기 영조가 누가 기침 소리를 내었는지 나오라고 화를 내게 됨. 그래도 기침 범인을 색출해내지 못하자 분군신신, 즉 신하는 신하다워야 하는데 그러지 못한다면서 과거 시험의 마지막 단계인 책문까지 왔던 응시자 모두를 무려 전원 탈락 처리를 해버림. 근데 생각해보면 영조가 1762년에 자기 아들을 뒤주에 가둬놓고 죽인 이후인데, 그런 왕을 보고 어떤 사람이 거기서 자기가 기침을 했다고 말할 수 있겠냐고.